네, 안녕하세요. 이번 시간에는 박인희 선생님이 부르셨었던 동화 같은 노래 모닥불을 영상으로 살펴보는 시간을 갖도록 하겠습니다. 자, 우선 모닥불이라는 곡은 왈츠 주법을 사용을 하고 있고요. 기본적인 왈츠 아르페지오로 편곡을 하였기 때문에 그렇게 어렵게는 생각이 되지 않겠습니다. 네, 그리고 이 영상을 보시는 분들 외에 그 전에 영상을 보셨던 분들한테는 잡음이 좀 들어갔었던 영상이 있어서 다시 제작하는 영상이라서 양해의 말씀을 좀 부탁드리겠습니다. 자, 모닥불은 가사 내용뿐만이 아니라 통기타를 입문할 때 상당히 많이 사랑을 받는 곡인데 키는 다장 쪽, 네, A 마이너로 시작이 되지만은 네, 끝나는 거는 C키 다장 쪽으로 끝납니다. 네, 조표에 샵이라든가 플랫이 붙어져 있지 않기 때문에 어려움은 없을 거라고 제 생각이 되는데 박자가 기존에 있는 왈츠 아르페지오랑은 좀 차이가 있어요. 기존에 있는 왈츠 아르페지오는 그냥 아르페지오 박자가 T, 3, 2, 1, 2, 3 네. 이렇게 나와져 있었는데 여기에서는 첫 번째 박자가 쿵자자 T, 3, 2, 3, 1, 2, 3 T, 3, 2, 3, 1, 2, 3 T, 3, 2, 3, 1, 2, 3 네, 이 박자가 이 노래 아르페지오의 핵심 반주법이에요. 네, 멜로디가 시작이 되고 나서는 네, T, 4, 3, 4, 3 레, 미 이런 식으로 나가게 되는데 어쨌든 요 박자 쿵, 자자, 자자, 자자 주법, 이 박자를 사용한 주법은 왈츠 중에서도 파소 더블이라는 이름을 사용합니다. 나중에 기초 강좌에서 한 번 더 언급이 되는데 그때 자세히 살펴보도록 하고 네, 연주에 대해서 살펴보도록 하겠습니다. 첫 번째 박자, 첫 번째 마디는 T, 3, 2, 3, 1, 2, 3이 두 번이 반복이 되고 자, 메인 멜로디가 나오는 C 코드부터는요 맨 처음에 T랑 2번 줄을 동시에 치죠. 그리고 T, 4, 3, 4, 3, 레, 미 네. 자, 이쪽 잘 보셔야 되세요. 네, 요 멜로디가 네, 지금 타브 악보에서는 네, 아래에 나와져 있습니다. 이쪽 C 코드까지 여기까지는 도에 대한 반주법 레미 C 코드에서 4, 3, 4, 3 새끼손가락으로 2번 줄에 레 그리고 1번 줄에 미 다시 앞에 부분 반복. 네, 여기서는 앞에 부분 반복인데 멜로디에 라가 있기 때문에 네, 이쪽 부분을 같이 쳤습니다. 이게. 네. 자, 3번 줄과 으뜸음 동시에 치고 네, 3, 4, 3, 2, 1, 2, 3 네, 두 마디가 반복. 그리고 이 노래의 핵심적인 부분 멜로디죠. 모닥불 같은 것 G7으로 나와져 있지만 6번 줄과 새끼손가락으로 2번 줄에 레만 눌러줍니다. 그리고 예, 레, 미, 파 이 멜로디 사이사이에 3번 줄을 넣었습니다. 그러니까 레, 솔, 미, 솔 파솔이죠. 예, 맨 첫 번째 박자는 으뜸음 동시에 치고 레, 솔, 미, 솔, 파솔. 네, 으뜸음 6번 줄은 계속 누르고 있습니다. 네, 자 여기에서는 요 솔이 한 번 더 강조하기 위해서 이쪽 부분까지 되어져 있고 마지막 C 네, C는 이쪽에서 같이 쳤습니다. 그리고 C 코드에서는 똑같이
마지막에는 도. 약간 박자가 늘어지듯이 친 다음에 네, 기본 아르페지오 박자 처음에 설명드린 T, 4, 3, 2, 1, 2, 3 이 박자로 아르페지오를 해주시면 되세요. 네, 여기까지 전주 네 마디 연결해서 보도록 하겠습니다. 그리고 노래. 네. 자, 아르페지오 패턴은 기본적으로 시작했을 때는 이 패턴이 유지가 되고요. 자, 중간에 C 코드, F 코드까지도 쭉 이 박자가 유지가 돼요. 그리고 F. 자, 여기에서는 F 바꾸는 방법에 대해서 간단히 좀 볼게요. 자, F 바꿀 때 C 코드는 여기 3번 줄 개방현을 치고 있거든요. 예, 이때는 T, 4, 3, 2, 1, 2, 3 칠 때 손 떼고 F. 다시 볼게요. 네, 그 다음 G. 네, 자, 그리고 마지막에 있는 이 G7에서는 패턴이 좀 바뀌었습니다. 패싱 베이스, 베이스라는 일종인데 6, 3, 5, 3, 4, 3. 그래서 베이스만 들으면은 6, 예, 솔, 시, 레, 그리고 예, 그 다음 C 코드로 넘어가는데 이쪽 부분에서는 엄지로 치는 이 부분들은 약간 살짝 세게 치는 기분을 해주시면 좋아요. 네, 그 다음부터가 아르페지오는 왈츠 기본형으로 돌아옵니다. 네, 그리고 우리들의 이야기는 해서 이 A 마이너 할 때 네모로 또 한번 칸을 쳐드릴 텐데 여기에 또 베이스런이 나와져 있는데 A 마이너를 누른 상태로 나가다가 네, 라미 5번 줄의 3플랫 도미는 새끼손가락으로 그리고 개방현 치면서 디마에라. 네, 연결해서 볼게요. 네, 자, 도드레표 가기 전에 한 군데에서 더 등장을 합니다. 네, 뭐다, 끝이 없어라 할 때, 네. 자, 이 부분에선 굳이 1번 줄의 판은 누르지 않고 있어도 되겠죠. 치질 않기 때문에, 얘는 뭐, 띄고 있어도 상관은 없겠어요. 자, 도드레표로 다시 돌아갔다가, 두 번째는 모닥불 같은 것으로 넘어오게 되는데, 여기에서 좀 조심히 보셔야 될 거가, 네, 요 앞에 부분 다시 한번 보겠습니다. 끝이 없어라 할 때, A 마이너 이 부분에서, 여기에서는 G7 이쪽으로 넘어오게 돼요. 자, 잘 보셔야 될 거가, 라, 도, 미, 이 부분이 나오고, 그 다음 모닥불에서는 으뜸음이 당연히 6번 줄을 치셔야 되는데, 노래 멜로디랑 유니진 시키기 위해서 6번 줄이 아니라 네 4번 줄에 레를 쳤다라는 거죠. 네, 레. 네, 자, 이쪽에서도 조심히 보시면은 아르페지오를 끝까지 나가지 않고 마지막에 세 번째 박자에서 C를 쳤다. 네, 연주처럼 들리게 하기 위해서
어려운 부분은 아니기 때문에 타부학부만 보시면서 충분히 하시면은 연습하시면 충분히 따라 하실 수 있을 거라고 생각이 됩니다. 네, 요 다음부터는 이제 후렴으로 넘어가는 애드립 종류예요. 그냥 그리고 네, 후렴 부분부터가 아르페지오 패턴이 또 바뀌었어요. T3, 1, 2, 3, 1, 2, 3. 네, 1, 2번 줄을 동시에 치죠. 네, 또 1, 2번 줄 동시에. 네, 아르페지오 패턴이 네, 앞에서가 위에죠. 네, 위에 부분 도, 솔, 라시 하고 뭐 일반적인 아르페지오 패턴이기 때문에 여기는 설명을 넘어가고 그 순간까지 우리들의 이야기는 할 때 여기에 애드립 부분이 나와요. G7 하고 나서 요쪽 네, 즉흥 연주 부분이고 또는 패싱 베이스가 네, 베이스가 아니라 높은 멜로디부터 시작이 됐다라고 생각하셔도 좋겠죠. 자, 그리고 나서 이 멜로디 치고 나서 우리들의 이야기는 다시 아르페지오로 반복이 되는데 으뜸음이 5번 줄이 아니라 C 코드의 3음 미로 연결이 됐다라는 거. 예. 노래 멜로디랑 연결을 하기 위한 거니까 으뜸음을 치셔도 되긴 합니다만은 네, 미로 치시면 조금 더 이쁠 거예요. 보겠습니다. 자, G7을 이렇게 눌렀기 때문에 새끼손가락으로 솔, 파, 그 다음 두 번째 박자 레, 시, 그 다음 3번 줄 솔, 손가락 떼면서 파, 그리고 C 코드. 볼까요? G7에서 솔, 파, 레, 시, 솔, 파, C 코드. 연결해서 들어볼게요. 죄송합니다. 네. 네. 자, 여기에서도 우리들의 이야기는 할 때, C를 치면서 패싱 베이스 역할도 하고, 노래 멜로디랑 똑같이 연주 효과를 내기 위해서 이렇게 나왔습니다. 뒤에 베이스랑 앞에 부분에서 살펴보았었던 부분이죠. 네, 요 6마디 한번 연결해 볼게요. 네. 자, 그 다음에도 끝이 없으라 할 때 노래 멜로디랑 으뜸음을 동일시했어요. 그래서 으뜸음 6번 줄은 안 치고 이 부분에서도 4번 줄 레를 쳤습니다. 그러니까 원래는 G7 on D 이 표기를 해야 되는데 코드 네임이 어려우시기 때문에 그냥 일부러 이렇게 표시했어요. 자, 여기도 마찬가지로 패싱 베이스를 변형한 거, 그리고 간주. 자, 간주 부분은 노래 1절, 2절 부분을 멜로디로 연주를 하고 있고, 이 멜로디를 어떻게 튕기냐면요, 엄지손가락으로 튕길 거예요. 그리고 이쪽 부분부터 그 노래 간주 시작하기 전부터 좀 살펴볼 텐데, 엄지손가락으로 튕기는 부분이 메인 멜로디이기 때문에 엄지손가락은 살짝 좀 강하게 튕기듯이 해주시면 좋아요. 예를 들어서 지금 C 코드 간주에 있는 도, 미, 솔 이 부분 칠 때 예, 자, 약간 엄지 부분이 세게 엄지 부분이 좀 세게 나오게끔 해주시면 좋습니다. 사이사이에 반주 3번 줄은 그냥 아이 손가락으로 튕겨주시면 되세요. 자,
요 전에 바로 C 코드부터 보겠습니다. 끝이 없어라부터. 자, 여기 있는 솔 라시는, 도, 솔 라시는 약지 손가락으로 그냥 들어가요. 도, 솔, 라시. 예. 그 다음, 네, 노래 살펴볼게요. 그리고 솔 한 박자 치면서 아까 F 바꾸는 방법 설명해 드렸었죠? 네. 그 방법으로 똑같이 가요. 그리고 여기서는 으뜸음 대신에 멜로디가 도이기 때문에 F에서도 6번 줄이 아니라 5번 줄 도를 쳤다라는 거. 예, 그 다음 동그라미 친 부분이 멜로디이니까 요 부분들만 약간 좀 세게 해주시면 좋아요. 네. 네, 요쪽 부분 F 부분만 볼게요. 그 다음 파. 이거 G7. 네. 자, G7은 여기 라 치면서 네. 솔과 으뜸음 6번 줄까지 같이 치셔도 되고 3번 줄만 치셔도 돼요. 그리고 그 다음 멜로디. 자, C 코드 부분을 네, 멜로디를 치기 때문에 여기선 반주가 없이 그 다음 반주. 네, 자, 이쪽 부분도 앞에 나왔었던 부분이니까 시간 관계상 짧게 넘어가도록 할게요. 그 다음 G7 부분에서도 3번 줄 솔을 사이사이에 반주를 넣었어요. 지금 3번 줄 쳐야 될 부분인데 요 레미파를 잽싸게 약지 손가락이 G7. 자, 마지막에 부분에서는 다시 요 부분 그냥 이거는 쳐도 되고 안 쳐도 상관은 없어요. 여기는 뭐 굳이 치실 분들은 요 멜로디대로 치셔도 좋겠고요. 그렇지 않고는 그냥 넘어가셔도 좋을 것 같습니다. 자, 전주 부분과 그리고 그 반주 부분에 있는 패싱 베이스 그리고 간주, 방금 설명해 드렸었던 간주 부분에서는 엄지가 멜로디를 치고 있기 때문에 엄지 부분을 좀 강조해야 된다라는 걸 말씀을 드렸는데, 엄지로 치는 부분이 가장 많이 있는 부분이 지금 이 마지막 줄이에요. 마지막 줄에 있는 부분이 자, 엄지 부분을 강조하기 위해서 좀 엄지를 약간 세게 튕겨야 되는데, 엄지 손톱도 살짝 좀 기르셔야 이러한 부분들, 이러한 곡들을 연주할 때, 특히 엄지로 치는 멜로디가 나올 때 좀 효과적으로 연주하실 수가 있으세요. 나중에 기회가 되면은 엄지 손톱 다듬는 방법도 한번 영상에서 좀 살펴보도록 할 텐데요. 지금 마지막 간주, 마지막 부분 설명해드리고 후주 한마디만 딱 살펴보고 네, 끝마치도록 하겠습니다. 자, 먼저 간주 마지막 부분 다시 한번 볼게요.
자, 그리고 엔딩. 네, 끝이 없어라. 네, 이 부분인데 여기서도 C 코드 리타르단도 표시가 있죠. 네, C 코드 아르페지오. 그리고 새끼손가락으로 솔, 미. 네. 자, C 코드 엔딩인데요. 엔딩을 조금 더 아름답게 하기 위해서는 C9으로 엔딩을 잡으셔도 좋을 것 같아요. 네. 이런 식으로 엔딩을 잡아주시면 될 것 같습니다. 네, 오늘은 모닥불이라는 곡을 이제 살펴봤는데요. 아주 그렇게 어렵지는 않은 곡인 것 같아요. C키 다장조이고 왈츠 아르페지오이지만은 알츠 아르페지오의 변형 형태가 섞여 있다라는 것과 그리고 중간중간에 베이스런 나가는 부분은 제가 빨간 네모칸으로 해드렸는데 그런 부분만 좀 조심하시고 그리고 중간 간주 엄지로 멜로디 튕기는 부분이 많이 나오는데 엄지로 멜로디 튕기는 거를 좀 약간 강하게 나간다. 예. 엄지로 강하게 튕기는 거. 이것만 좀 기억하시면 될 것 같습니다. 네, 오늘 강의는 여기서 마치도록 하겠습니다. 수고하셨습니다.